ជំរាបសួរពុកម៉ែបងប្អូនមកថ្ងៃនេះខ្ញុំមាន Oppo A94 វាជាប់ Google Account និងជាប់កោដដៃពុកម៉ែបងប្អូនតោះឥឡូវយើងទៅមើលអំពីរបៀបដោះទាំងអស់គ្នាជាដំបូងយើងត្រូវការបិទទូរស័ព្ទសិនពុកម៉ែបងប្អូនយើងធ្វើការបិទទូរស័ព្ទសិនមកហើយបន្ទាប់មកគឺយើងធ្វើការចុច download mode វាដោយចុច Volume up និង Volume power ណា Volume ដោហ្នឹងពុកម៉ែបងប្អូនយើងចុចមកវានឹង load នេះ load ខាងក្រោមនេះបន្តិចពុកម៉ែបងប្អូននេះយើង load អញ្ចឹងហើយយើងប្រឡែងចោលមកហើយយើងរងចាំបន្តិចសិនទៅណាដើម្បីឲ្យវាដល់ function កន្លែងយើង hard reset វាមកឥឡូវយើងរងចាំបន្តិចសិនទៅវានេះពុកម៉ែបងប្អូនវាចាញ់ដែរនេះយើងយកអង់គ្លេសមកហើយយើងយកខាងក្រោមនេះមកហើយនេះគឺលេខកូដនេះគឺខាងក្រុមហ៊ុនសូឲ្យទេណាគឺមិនមែនលេខកូដដែលបានជាប់ហ្នឹងទេយើងគ្រាន់តែចុចតាមលេខកូដហ្នឹងមកគឺវានឹងធ្វើការណា remove លេខកូដដៃណា remove លេខកូដដៃទូរស័ព្ទដែលបានជាប់អំបញ្ញមិញហ្នឹងមកយើងចុច OK យកមកបន្ទាប់មកយើងធ្វើការរងចាំពុកម៉ែបងប្អូនយើងរងចាំប្រហែលជា1ទៅ2នាទីណាត្រង់ចំណុចហ្នឹងអញ្ចឹងយើងកុំឲ្យខាតពេលយូរយើងកាត់វីដេអូនៅត្រង់នឹងចោលព្រោះវាអត់មានអីដែរពុកម៉ែបងប្អូននេះពុកម៉ែបងប្អូនឥឡូវយើងមកដល់ដំណាក់កាលនេះយើងចុច next មកណាចុចទៅតាមនឹងមកអត់អីទេគឺងាយស្រួលដែរទេពុកម៉ែបងប្អូនណាយើងចុចគ្រាសនេះមកយើងចុចគ្រាសហើយបានយើងចុចបន្ទាប់មកណាហើយនៅត្រង់នេះពុកម៉ែបងប្អូនត្រូវដូរដាក់ភាសាអង់គ្លេសឲ្យណាពុកម៉ែបងប្អូនព្រោះអីភាសាខ្មែរពេលដែលយើងនិយាយទៅគឺពិបាកដែរណាយើងដូរដាក់អង់គ្លេសឲ្យទៅណាដើម្បីមានភាពងាយស្រួលណាគឺយើងដូរដាក់អង់គ្លេសទៅណាពេលខ្លះភាសាខ្មែរគឺយើងពិបាកនិយាយពេលដែលយើងចុចដោះ Google account ណានេះពុកម៉ែបងប្អូនអញ្ចឹងការ remove កោដដៃរបស់យើងគឺមានតែប៉ុណ្្នឹងទេណាជាបន្តទៀតយើងត្រូវទៅដោះGoogle account ណាគឺភាសាកាត់យើងដែលហៅថា SRP នោះដោះយើងឥឡូវយើងទៅដោះ Google account អ្នកគ្នានេះគឺប៉ុណ្ណឹងគឺវាជាប់ហើយ Google account ណាគឺវាទាលេខកូដលេខអីពីមុនហ្នឹងហើយដំណាក់កាលមុនហ្នឹងយើងដោះបានដែរកូដដៃទេតោះឥឡូវទៅមើលអំពីរបៀបដោះ Google account អ្នកគ្នាមកយើងថយសិនមកគឺយើងធ្វើនៅត្រង់នេះក៏បានដែរយើងថយទៅណាឲ្យមានភាពងាយស្រួលណាហើយយើងចុចVolumeខាងគៀនពុកម៉ែបងប្អូននេះVolumeហ្នឹងចុចដំណើរគ្នាមកកឹកទៅឲ្យជាប់បន្តិចនេះវាលោតបែបនេះហើយយើងទៅសេអក្សរ L បច្រាស់ទៅសេអក្សរ L បច្រាស់ពុកម៉ែបងប្អូនបន្តមកយើងនិយាយណា Open Google Assistant ហ្នឹងនិយាយអញ្ចឹងមកវានឹងលោតនេះចាញ់ចេះឲ្យហើយយើងចុចកន្លែង key ហ្នឹងមកយើងចុចផ្ដាច់ mode វាដែលវាជាប់2ដងហ្នឹងពុកម៉ែបងប្អូនចុចឲ្យជាប់ហ្នឹងនេះដាច់ហើយយើងវាយ YouTube ពុកម៉ែបងប្អូនយើង search ពាក្យ YouTube កន្លែងហ្នឹងវានឹង open YouTube ឲ្យហើយណាមកនេះនេះយើងយកកន្លែងនេះមកយកកន្លែងនេះមកនេះយើងយកកន្លែងនេះទៀតមកយកកន្លែងនេះវានឹងបើកកម្មវិធីច្រំឲ្យណាឥឡូវនៅក្នុងច្រំយើងត្រូវទៅវាយ adroom.com/bypass នេះយើងវាយតាមនឹងមកគឺអក្សរខ្ញុំដាក់ឲ្យអត់អីទេមានភាពងាយស្រួលដែរទេណាហើយយើង search ហើយបន្ទាប់មកគឺយើងចូលទៅក្នុង setting តែម្ដងពុកម៉ែបងប្អូននេះគឺ setting យើងចូលក្នុង setting ទៅយើងមើល version វានេះពុកម៉ែបងប្អូន version 11អញ្ចឹងយើងសាកចូលទៅ unlock key មើលយើងធ្វើតាមរយៈដោះសោណាពុកម៉ែបងប្អូនអញ្ចឹងយើងសាក reset សិនណានេះយើង reset សិនហើយយើង reset ហើយយើងចូលទៅបង្កើតលេខកូដថ្មីពុកម៉ែបងប្អូនចាំមើលវាបានអត់ត្រង់ដំណាក់កាលហ្នឹង
lấy dương thua ca reset rồi đấy mà dương thôi tờ lại sẽ thi nhà banh manh đi dáng dương thua lại câu mày nãy dương bao lại câu đầm bay một ca lại câu mấy này cái dương cho chẳng máu hay và tỏ máu cái dương lọc mơ bảo sao này lọc sao tới cho cốt dương ban trục chơi vậy ở đấy bông mang bọn tỏ lấy dương tới thua ta mà vừa thi điện cứ tam vị thi clone phone này vô lại nên món về tranh tiền vậy tại anh ấy mình chi mình nuôi đại dương thử thua hỏi nó bông mang bọn anh nâng dương còn là chia là biệp đỏ tê nè mà lại dương bao cầm thi phone clone này máu dương thua ca bao ở ban rủi ro sẵn bông mang bọn là dương cho tam về máu kê dạng máu nè cứ vị thi sao nó công nghệ số này bị bá đây nè nó lấy dương bao cầm thi nắng trong nắng xanh máu hay bị tỏ mới dương bao cầm thi đến nơi tu sắp môi tiền nè hai dương scan ngoài bọn dương scan đó và tỏ máu cứ chia cứ về lộn chơi không mang bọn hai dương thua ca rong trăm thì sân tới đấy về lộn dáng trăm về tranh cái không ngoài bọn nếu về tranh cái hai dương thua ca độ cái tranh nhỏ nè dương độ thằng o của ấy dương thở ca copy app môi tranh pi tu sắm nắng tới tu được sắp mày nè mà lấy những độ xanh nó hay dương cho tới select app môi ná có bán này vùng mai không ta dương trời chưa vô app tôi nè app ná si mê tôi bằng phốt cứ đầm bấy copy lươn nè vùng mai không nè cứ nhom vô win ra nè về si tôi ta bằng phân mê nhân viên nghe xùa nông ca copy cháu nè dừng giờ này máu hay thua ca rong trăm thì sanh tới vùng mai không nè cứ rủi ro hỏi em nó cứ việc tôi để dẫn về nghe số copy vậy nè là dừng đàn máu dừng cái giờ này máu dừng giờ này thì máu skip máu không mang bốn đàn nè không mang bốn dáng ca đọc câu đáy nâng cổ gọi là khao dưỡng ban chục chơi rồi phải rồi vậy chỉ trong khởi complete chui subscribe video phóng đầm bay chụp nên ở video cái đó con chụp mẹp lìa